శిరీష శ్రీకాంత్ ఏమో చేస్తున్నాడే. ఫ్లాష్ బ్యాక్. ఏమైంది? ఇల్లంతా పొగ నిండుకపోయింది. కళ్ళు నిజమేనా? శిరీష శ్రీకాంత్ ఏమో చేస్తున్నాడే, పూజ చేస్తున్నాడు ఎన్నట్లేందో. మమ్మీ మమ్మీ అంటే జల్దీ జాబ్ రావాలని ఇప్పుడే దేవునికి మనసారా మొక్కాను మమ్మీ. ఇగో నువ్వు తీర్థం తాగు మమ్మీ. నువ్వేనా? నీ పేరు మీద అర్చన అయిపోయాను మమ్మీ. ఒక 1000 రూపాయలు ఉంటే ఇస్తావా? ఏం పర్లేదు. ఓకే మమ్మీ వెళ్ళొస్తా. మంచి మొక్క నీ పేరు మీద. చూసినవారా నీ ముఖం మొన్న వ్యాలంటైన్ డేకి మన దగ్గర పైసలు మొత్తం అయిపోయినాయి. నేను బకరాన్ చేసి నీ దగ్గర పైసలు తీసుకొని పోతుండు వాడు. అట్లనా? నాకు అభిషేకం చేస్తారని తీసుకోపోయింది.